అందరికీ ప్రైజ్ లార్డ్. వెల్కమ్ టు మై ఛానల్ యెహోవా దక్షిణాస్తము. ఇప్పటి వరకు మనం అపోస్తుల కార్యములు 15 అధ్యాయములు కంప్లీట్ చేయడం జరిగింది. ఇప్పుడు మనం 16వ అధ్యాయంలోనికి ప్రవేశించబోతున్నాం. మీకు తెలుసు కదా ఫ్రెండ్స్, ప్రతి ప్రశ్నకి 5 సెకండ్స్ టైం ఇస్తాను. మీరు కూడా నాతో పాటు ఆన్సర్ చేయండి. మొదటి ప్రశ్న, మధ్యరాత్రి వేళ పౌలును, సీలయు దేవునికి ప్రార్థించుచు కీర్తనలు పాడుచుండిరి. ఖైదీలు వినుచుండిరి. ఈ మాట ఎన్నో వచనంలో ఉంది? ఆన్సర్ 16వ అధ్యాయము 25వ వచనము. రెండవ ప్రశ్న, అయ్యలారా, రక్షణ పొందుటకు నేనేమి చేయవలెను అని అడిగింది ఎవరు? ఆన్సర్ చెరసాల న్యాయాధిపతి. మూడవ ప్రశ్న, మధ్యరాత్రి వేళ ప్రార్థన చేసిన వారు? ఆన్సర్ పౌలును, సీలయు. నాలుగవ ప్రశ్న, సర్వోన్నతుడైన దేవుని దాసులు మీరు మీకు రక్షణ మార్గము ప్రచురించువారై ఉన్నారని కేకలు వేసి చెప్పింది ఎవరు? ఆన్సర్ దయ్యము పట్టినది. ఐదవ ప్రశ్న, లూదియా ఇంటికి వెళ్ళింది ఎవరు? ఆన్సర్ పౌలును, సీలయు. ఆరవ ప్రశ్న, దయ్యము పట్టిన ఆమెని ఏ నామములో గద్దించారు? ఆన్సర్ యేసుక్రీస్తు నామము. ఏడవ ప్రశ్న, సోదె చెప్పినది ఎవరు? ఆన్సర్ దయ్యము పట్టినవారు. ఎనిమిదవ ప్రశ్న, ఆసియాలో వాక్యము చెప్పకూడదని వారిని ఆటంకపరిచింది ఎవరు? ఆన్సర్ పరిశుద్ధాత్మ. తొమ్మిదవ ప్రశ్న, సంఘములు డాష్ స్థిరపడి అనుదినము లెక్కను విస్తరించుచుండెను. ఆన్సర్ విశ్వాసమందు స్థిరపడి. 10వ ప్రశ్న, 16వ అధ్యాయంలో మొత్తం వచనాలు 40 అయితే అందులో సగం ఎన్ని? ఆన్సర్ 20. థ్యాంక్ యూ ఫ్రెండ్స్. మీరు కూడా నాతో పాటు ఆన్సర్ చేసినందుకు ప్రభు పేరిట వందనములు. థ్యాంక్ యూ. బై బై ఫ్రెండ్స్.